ওয়ালাইকুম আসসালাম। Welcome to my rich friends. হ্যাঁ, ভাতিজা, কেমন আছো? ভাতিজা, কেমন আছো? সবরে দাওয়াত দেওয়া শেষ। সবাই গিয়া আপনারা আস্তা গরুর রান দিলাইছইন রে বা, ভাইর কলজাটা দেখছইন নি? যে মোটা কলজা তা। ইস, খাইছি। দিছে রে বা, বুঝছেন? আল্লাহ দোক। খাওয়াইছে ডাক। ঠিক আছে, আল্লাহ আরো দোক। আল্লাহ দোক। আর কিতা করবা যাই গিয়া আপনার, আমরা তো যাওয়া লাগে ক্লাবো। হ্যাঁ, ডার্লিং। What? তোমার সিঙ্গাপুর ভাল লাগের না? হ্যাঁ? তুমি এই তো কইলা সিঙ্গাপুর বেড়ানি যাইতায়, ব্যবস্থা করি দিলাম। এখন কইরা তোমার সিঙ্গাপুর সিটি ভাল লাগে না? হ্যাঁ? যে শহরে দিনো দুইবার ধৌত করা হয়, অউ শহর তোমার ভাল লাগের না? What? তুমি দিয়াগো গার্সিয়া যাইতায়? আচ্ছা, আচ্ছা, কলি শুনো, তোমার কিতা মাথা ঠিক আছে নি? দিয়াগো গার্সিয়া অইলো প্রশান্ত মহাসাগরো আমেরিকার মিলিটারি ঘাঁটি। ইখানো যাইতে পারবায় কই? অইলে মাথা রাখবো, গুলি থাকবো। রাবিশ বললে, রাখো। কিতা অইছে রে? তোমার মাম্মির সিঙ্গাপুর ভাল লাগের না, তাইন দিয়াগো গার্সিয়া যাইতা, মার্কিন বাহিনীর গুল্লি খাইতা করি। মাম্মির গেছে আমরা কোনদিন যাইমু রে? মাম্মির গেছে আমরা ঈদর বাদর দিন যাইমু। ড্যাডি, ঈদর তো আর দেরি না, কোনদিন শপিং করবো? তোমার যেদিন ইচ্ছা বাবা। ওকে, আচ্ছা, কালকে। কালকে, ওকে, কালকে। জেসন, করো নি বেটা? Sweetheart, my sweetheart. আর এখন করো। আরে তুমি কোনো চিন্তা করিও না, আমি কই, আমার বিষয়টা। তারা তো সিঙ্গাপুর, আমার ওয়াইফ আর ফুয়া, আমি ফুয়ারে লইয়া ফুয়া যাই। এখানে যাওয়ার পরে সিঙ্গাপুর আমরা একদিন গেছিলাম, বউরে লইয়া। এরপরে আমি গিয়া কোনো এক উছিলা দেখাইয়া আমি কুয়ালালামপুর আইলাম। আর আমার বলি, আমি কিন্তু কিছু কমতি চাই না। আরে আমার বউ, দূর, আমার ওয়াইফ, আমার ওয়াইফরও তো ব্রিটিশ বন্ধু এগু আছে, সৌদি আরবর এগু, ভারতীয় এগু, এগুলো সমস্যা নেই। আমি চাই এটা মডার্ন লাইফ, আমার ওয়াইফর থাকবো আর আমার থাকতো না। ওকে, আমি আইলাম, কোনো টেনশন করো না, হ্যাঁ? বাই। বুয়া! জি? মেঘাইর কাপড়গুলা ঘরো নিয়া মেঘাইলে। জি, আচ্ছা। শোনা করবা। ও সুমুখে লইয়া যাই গিয়া, তো নাই, এ তো বালা কাম নাই, তোমার প্যান্টও দামি আছে। হেই, হেই, তোরা বাচ্চা, হেই। গেছন? হ্যালো? এ, তাড়াতাড়ি আও, সামনে। চুর ধরছি, চুরা বাচ্চা, চুরা বাচ্চা। তাড়াতাড়ি আও, হ্যাঁ। গেছন? রশিদ আলী, আয়। এই চুর, চুরি, চুরি। ওই, কিতা অইছে রে? বন্ধ, ধরো। বন্ধ। ধরো, ধরো। দেখি, ওই, এনে রশি না। বন্ধ। বন্ধ। কত বড় সাহস? ধরো, ধরো, ধরো। আমার পর কিতা অইছে? কিতা অইছে? এই ছোট লোকের বাচ্চা, এই, এই, ছোট লোকের বাচ্চা, এই, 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 কিতা অইছে? না বাবা, বুঝি বা, কিতা অইছে? কিতা অইছে? কিতা অইছে বা? এই ছোট লোকের বাচ্চা, ছোট বানাইছে। বাদ দাও, বাদ দাও। কিতা করবা রে বা, দুখু ভাই, ইতা বকশিসর একটা বিষয় তো। পরে চুর বানাই আমার পুরো ঘর চুরি করে। মাস্টার! স্টপ থাকো, সুনাগর ভাই, স্টপ থাকো। বেশি মাতবা না। মাস্টার, তুমি জানরায় না কার সামনে উবাইয়া তুমি মাতরায়? আমি জানি কার সামনে উবাইয়া মাতরাম। আমি একজন লোভী, স্বার্থপর, অহংকারী মানুষর সামনে উবাইয়া মাতরাম আমি। আমি একজন অমানুষর সামনে মাতরাম। আমি একজন মানুষ নামর কলঙ্কিত মানুষর সামনে মাতরাম উবাইয়া। এরা অইলো গরিব, অসহায়, নিরীহ মানুষ। এরার উপরে যে অত্যাচার করিয়া, যে গুন্ডাই ফুন্ডাই টাউনো থাকি আনিয়া, এরার উপরে যে অত্যাচারই কররায়, ইটা তুমি একদম ঠিক কররায় না কিন্তু। এরা চুর, এরা ব্লাডি, এরা আমার ঘর থাকি চুরি করছে। এরা আমি কিতা জানতাম নি? কিতা চুরি করছে? এমন কিতা চুরি করছে আপনার? কিতা চুরি করছে চাচা? যে এমন কিতা নিছে আপনার? চাচা, কিতা নিছে বা চুরি করি? আমার প্যান্ট আর শার্ট নিছে বলে। ঠিক, ঠিক, ঠিক। সামান্য প্যান্ট আর কাপড় নিছে। আল্লায় তো আপনারে কম দিছে না, দুই তলা, তিন তলা বিল্ডিং, কোটি কোটি টেকার মালিক। আর আপনার ভিতরে যে ওটা আর এই আপনি গরিব মানুষরে যে কি শাস্তিটা দিলা, আপনার আত উঠলো কিলা, ও মুরব্বী মানুষরে এই জামাইয়া দিন মারা, মুন্ডা মুন্ডা কয়েন, ওটা না এমনি দাওয়াত খাইরা, আপনি আপনার পাড়া প্রতিবেশী গরিব মানুষ, এরার কোনোদিন খবর নিছইন নি? এরা আছে কি মরছে, খার কি না খার, কোনো খবর নিছইন? নিছইন না। আপনি আপনার ভিতরে অহংকার রাখছেন, অহংকার। আপনার অহংকার লইয়া আপনি থাকউক্কা। এই, আরে, আয়, দৌড় যেতা লাগে, আমি লইয়া দিমু। যা, চাচা বাবা, দরকার অয় আমার বেতন থাকি লইয়া দিমু। আমার বেতন থাকি বেতন পাইলে দরকার টিউশনি করমু আর একটা করিয়াও দিমু, লইয়া আও।